어제 울진 산골에 내려왔고요. 이제 읍에 가서 뭐 살 거 서류 정리해 놓고 이제 좀 통나무 장작을 이제 가져가려고 합니다. 카니발에 실어야 되는데 많이 실지 못해요. 트럭을 구입을 해야 되는데 여기에다가 이불 하고 매트로 깔아서 좀 차 다치지 않게 해 놓고 좀 실어 보겠습니다. 수레가 어디 갔나?
마지막.
자, 실을 수 있을 만큼 가득 실었습니다. 한 30분 걸렸네.